หลายๆ คนเป็นห่วงว่าการเรียนของน้องธิดาลาวนะครับ คันเรียนแบบนี้บ่มีมื้อเก่งดอก จักไปยากนำธิดาลาวเฮ็ดหยัง เฮียนเก่งบ่เก่งมันก็แล้วแต่บุญวาสนา แนวใดน้องธิดาลาวก็จะเอาทางด้านการร้องการรำเป็นที่ทำมาหากินอยู่แล้วในอนาคต เฮียนพอให้ฮู้หนังเสี้ยนหนังสือไปซื่อๆ ก็ได้ดอกนะ สบายดี FC แฟนคลับของน้องธิดาลาวที่เคารพฮักและนับถือหมดสู่ผู้สู่คน เรื่องราวที่มันเกิดขึ้นนี่มันฮักมีมาเป็นประจำประจำ บางท่านก็ด้วยความเป็นห่วงเป็นใย บางคนก็ด้วยความฮักความแพง อยากจะให้น้องธิดาลาวเป็นนู่นเป็นนี่เป็นนั่น แต่ว่าความหวังดีของทุกคนนั่นบางครั้งมันก็อาจจะไปแตะต้องสิทธิ์ส่วนตัวของศิลปินหรือบ่ ท่านผู้ชม FC แฟนคลับเนาะ เป็นต้นแม่นเรื่องราวที่จะเว้าไปนี่ ซึ่งพ่อภูก็ออกมาเว้ามื้อเช้านี่แล้วแหละ ถ้าบางคนคันไปติดตามก็อาจจะเข้าใจ อาจจะเห็นแล้ว แต่ก็ยังมี FC แฟนคลับบางคนบางท่านก็อาจจะบ่ฮู้ อาจจะบ่ได้ยิน โดยเฉพาะ FC แฟนคลับพี่น้องทางฝั่งลาวพี้ ท่านผู้ชม ก็คือว่ามี FC แฟนคลับบางจำนวนเป็นห่วงเป็นใย อยากให้พ่อภูให้เวลาน้องธิดาลาวเต็มพิกัด คือบ่ต้องไปฮ้องรำทำเพลง บ่ต้องไปขึ้นคอนเสิร์ต ความหมายเขา คือให้น้องธิดาลาวไปเฮียนคือกับนักเฮียนคนอื่นเขาเฮียน วันจันทร์หาวันศุกร์ไปเฮียนทุกมื้อตั้งแต่เช้าฮอดแลง อยากให้เฮ็ดแบบนี้ อ้าว คันว่าให้น้องธิดาลาวไปเฮียนแบบนี้ แล้วงานคอนเสิร์ต เส้นทางที่น้องฝันเอาไว้ การเป็นหมอร้อง การเป็นหมอลำ มันจะเฮ็ดแนวใดบัดเนี่ย มันจะเฮ็ดแนวใด สรุปแล้วก็คือความเป็นจริง คือตอนนี้น้องธิดาลาวมีเป้าหมายคือ จะเดินทางสายนักร้องสายหมอลำ เพื่อทำมาหากิน น้องเลือกเอาเส้นนี้แล้ว การที่น้องเข้ามาอยู่ฝั่งไทย น้องบ่ได้เข้ามาเพื่อจะเฮียนมหาวิทยาลัย เพื่ออยากได้ใบปริญญา แล้วไปสมัครงานตามออฟฟิศต่างๆ เป้าหมายน้องบ่ได้เป็นเส้นทางนั้น เป้าหมายน้องคือเส้นทางการเป็นหมอร้องหมอลำ ในเมื่อการเป็นหมอร้องหมอลำ มันบ่มีโรงเรียนที่จะสอนให้แล้วประสบผลสำเร็จ มีอยู่มีกิน มันบ่มีในโรงเรียนแบบนี้ มันต้องฝึกฝนหล่อหลอม ขึ้นเวทีตัวจริง มันจึงจะประสบผลสำเร็จได้ พ่อภูกับน้องธิดาลาวกำลังผลักดัน กำลังเฮ็ดอยู่ ต้องมาชั่งซาความสำคัญ เฮียนสำคัญบ่สำคัญ แต่เงินคำกำแก้วกับเส้นทางชีวิตตัวนี้สำคัญบ่สำคัญ ในเมื่อสำคัญแล้วบ่สามารถถิ่มปะอย่างใดอย่างหนึ่ง แต่เข้าใจแหละ น้องธิดาลาวคงจะเลือกเอาการร้องการรำนี่มาเป็นส่วนหนึ่งที่สำคัญกว่า การเฮียนมันก็ถิ่มบ่ได้ปะบ่ได้ จำเป็นต้องได้ไปเฮียน ในเมื่อมันมีทางเลือกแล้ว โรงเรียนเขาเจ้าก็อนุญาตให้น้องธิดาลาวเฮียนส่ำที่มีเวลาเฮียน หลังจากนั้นก็พอมีเวลาไปขึ้นคอนเสิร์ต ก็ไปขึ้นคอนเสิร์ตทำมาหากิน ซึ่งศิลปินหลายคนก็เฮ็ดแบบนี้ บ่ว่าจะเป็นเอื้อยฮักแพง เอื้อยอาอาย เฮ็ดคือกันหมด ก็บ่เห็นว่ามีผู้ใดว่าสิขี้ร้ายนักหนา เป้าหมายคือเฮียนคือให้มันอ่านออกเขียนเป็นในภาษาไทย ต้องเข้าใจเด้อ FC แฟนคลับ รายละเอียดให้ทุกคนไปฟังคลิปนี้จากปากพ่อภู ศรีวิไล สากร แล้วจั่งมาพ้อกันในช่วงต่อไป หลายๆ คนเป็นห่วงว่าการเรียนของน้องธิดาลาวนะครับ คันเรียนแบบนี้บ่มีมื้อเก่งดอก คันเรียนจั่งซี้นี่ยามใดมันสิเก่ง อย่าลืมการเรียนเด้อ หลายๆ ข้อความนะครับ หลายๆ คนที่เพิ่นคอมเมนต์กันเข้ามาเนาะนะครับ แต่ว่าผู้ใดหลายๆ คนก็อยากให้เว้าเรื่องลิขสิทธิ์เพลงนั่นแหละครับ อยากให้เว้าเรื่องที่มีคนมาห้ามร้องเพลงของบรมครูแม่พุ่มพวงเนาะ แต่มื้อนี้เฮาสิบ่เว้าดอก เพราะว่าพี่น้องก็คือสิเข้าไปเห็นคอมเมนต์แล้วล่ะนะครับ คือสิเข้าไปเห็นคอมเมนต์หลายๆ คนแล้วล่ะนะ ที่ผู้บ่าวภูลงไว้ว่าห้ามธิดาลาวร้องเพลงแม่พุ่มพวงนะครับ ในคลิปนั้นนี่คนที่เข้ามาต่อต้านนี่หลายแฮง ถ้าพี่น้องเข้าไปเบิ่งเนาะนะครับ เป็นยาวเป็นหางเบาเลยนะครับ ต่อกันมาครับ ก็หลากหลายความคิด เดี๋ยวมื้อรุ่นจั่งสิมาบอกสู่ฟังนะ แต่สำหรับมื้อนี้ข ออนุญาตเอาเรื่องการศึกษาการเล่าเรียนของน้องธิดาลาวซะก่อน ว่ามันเป็นจั่งใดนะครับ ความเป็นห่วงเป็นใยครับ ผู้บ่าวผู้ดีใจ ดีใจแล้วก็ถือว่าพี่น้องก็ให้ความสนใจที่น้องธิดาลาวนะครับ ร้องเพลง ทุกเพลงพี่น้องก็สนับสนุน การเล่าเรียน การศึกษา พี่น้องก็ให้ความเมตตาซอยเหลือกัน แสดงความคิดเห็นหลากหลายวิธีคิด หลากหลายวิธีแสดงนะครับ แต่ผู้บ่าวผู้อยากอธิบายไว้จั่งซี้เนาะนะครับ คือต่อให้เรียนแค่ไหนน้องธิดาลาวก็ไม่เก่งหรอกครับ เพราะว่าน้องไม่ได้ปรับพื้นฐาน น้องไม่ได้เรียนพื้นฐานมาตั้งแต่อนุบาล บ่ได้เรียน ป.1 บ่ได้เรียน ป.2 ป.3 ป.4 ป.5 ป.6 น้องมาโดดเรียนเอา ป.6 เลยนะครับ ซึ่งมันเป็นไปได้ยากมากที่น้องจะเก่ง มันเป็นไปได้ยากมาก บ่แม่นไปได้ยากนะครับ มันเป็นไปไม่ได้เลย ที่น้องจะเก่ง บางคนต้องได้ให้ได้ใบปริญญาแหม มาเรียนในเมืองไทยแล้วต้องให้ได้ใบปริญญา ถามว่าได้ไหม ได้ครับ ทำไมจะไม่ได้ เรียน กศน. ก็ได้ใบปริญญานะครับ ก็ได้คือกันนั่นล่ะนะครับ ทุกคนได้ฟังแล้วรู้สึกแนวใด แม่นก็เข้าใจอยู่ FC แฟนคลับ เข้าใจในความเป็นห่วงเป็นใย แต่อย่าลืมเด้ คันถ้าว่าจะให้ธิดาลาวไปเรียนหนังสือตั้งแต่วันจันทร์ฮอดวันศุกร์ แล้วเส้นทางที่สร้างมาเด้ เส้นทางที่พ่อภูศรีวิไลพาเฮ็ดพาสร้าง เดินมาฮอดจุดนี้แล้ว จุดที่มีมาลัย 300,000 จุดที่มี FC แฟนคลับ มาขอให้ฮ้องเพลงให้ฟังอยู่เฮือน จุดที่ FC แฟนคลับตามหา จุดที่มีคนต่างประเทศส่งของฝากของต้อนมาให้ คันถ้าน้องบ่มีการเคลื่อนไหวทางด้านการฮ้องการรำ น้องไปเรียนหนังสือ เดี๋ยวกระแสของน้องก็จะซาลง เงียบลง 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 แล้วถ้าให้น้องจบแล้วจึงมาฮ้องรำทำเพลง ซั่วฮอดยามนั้น FC แฟนคลับเขาหนีหมดแล้ว เขาหนีหมดแล้ว อย่าลืมว่าเส้นทางเลือกเดิน เส้นทางหมอลำนี่ สร้างคนเป็นเศรษฐีก็มีมาแล้วใด มีมาแล้วใด ท่านผู้ชม เพราะฉะนั้นแล้วก็อย่าสู่ไปก้าวก่ายชีวิตของคนอื่นเขาหลาย น้องเฮียนแบบซั้นแหละ บ่จำเป็นต้องให้น้องเก่ง น้องได้รับรางวงรางวัลดอก ขอให้น้องอ่านได้เขียนเป็นในภาษาไทยก็พอ และจงขอให้น้องประสบผลสำเร็จในด้านศิลปินนี่ น้องก็จะสามารถเลี้ยงดูครอบครัวทั้งฝั่งลาวฝั่งไทยได้ 100 เปอร์เซ็นต์ สำหรับข้อยเชื่อว่าแบบนี้นะ ท่านผู้ชม FC แฟนคลับเนาะ เอา สำหรับคลิปนี้ก็เห็นพ่อภูเคลื่อนไหวจั่งซั้นแล้วก็รู้สึกว่าคันแข้ว ก็อยากมาประกอบความคิดความเห็น พ่อภูก็อธิบายเรียบร้อยแล้วล่ะ FC แฟนคลับบางคนก็คิด ก่อนสิเว้าหยัง ก่อนสิคอมเมนต์หยัง ก็บ่คิดให้มันไตร่ตรองดีๆ อย่าลืมว่าเส้นทางชีวิตของแต่ละคนบ่คือกัน แนวคิดของเจ้าแท้ คันเป็นลูกเจ้า เจ้าแท้อาจจะถิ่มแท้ ทั้งๆที่หมอลำกำลังมาดี มาลัยหลักแสนกำลังแตก เจ้าก็สิบ่ให้ลูกเจ้าไปแหละ บ่เอาดอก มาลัยหลักแสนบ่เอาดอก ไปเรียนหนังสือซะก่อน ให้มันจบประถมก่อน สิวะ แนวคิด โอ้ ก็แม่นข้อย ข้อยบ่เฮ็ดคือเจ้าเด้อ ข้อยเฮ็ดคือพ่อภูดีกว่า ทางใดที่มันกำลังโอกาสกำลังมา เงินกำลังมา มาลัยกำลังมา ข้อยสิคว้าเอาทางนี้ก่อน ทางนั้นก็บ่แม่นว่าสิปล่อยปละละเลย พ่อภูก็บ่ได้ให้ลูกถิ่มปะการเรียน ก็ยังไปเรียนอยู่ แม่นบ่ล่ะ เอ้า ไผเห็นคลิปนี้แล้วฝากคอมเมนต์มาหลายๆ ฝากกดแชร์ไปหลายๆ อีกตื่ม เพื่อให้ FC แฟนคลับบางคนบางท่านที่คิดแบบนี้ให้เข้าใจ เข้าใจธิดาลาว เข้าใจพ่อภูศรีวิไล สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี